السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. মাশাআল্লাহ, আমিরুদ্দিন সাব, আপনে এবং আপনার দর্শক অকলর গেছ থাকি যে সওয়ালটা আইছে যে এক ফুয়া আর এক ফুড়ির বিয়ার ঠায় ঠিক অইছে, 1 মাস, 2 মাস, 3 মাস, 6 মাস বাদে বিয়ার ডেট করা অইছে, কিন্তু এখনো তো বিয়া অইছে না, খালি ডেট করা অইছে, তারিখ করা অইছে। বিয়ার আগ পর্যন্ত ই ফুয়ায় আর ই ফুড়ি, ই ছেলে মেয়ে একে অইন্যর লগে ফোনে মাতিতে পারবানি বা ভিডিও কলে দেখা দেখি করতে পারবানি? এর সহি জুয়াব অইলো, শুদ্ধ জুয়াব অইলো, এখনো বিয়া অইছে না, খালি বিয়ার ডেট করা অইছে, বিয়া ঠিক করা অইছে। ইলা অবস্থাত ফুয়া দেখা যায় Saudi, Dubai, Kuwait, Bahrain, Oman, মস্কটো থাকে, আর ফুড়ি তো বাপর বাড়ি থাকে। তো ফুয়ার বাপে আর মায় আইয়া ফুড়ির মা বাপরে কইন যে, "বিয়াই, আমরা তো আল্লার হুকুম বিয়াই বিয়াইন বনিও গেছি, আর ফুয়া তো কুয়েট আছে, 6 মাস বাদে আইবো, অউ তো জুনো জুলাইত আইবো, আগস্টত আইবো, তে ফুড়ি অগুর নম্বর অগু দিলে অউ ফুয়ায় আর ফুড়িয়ে গপসপ করলা অনে, তারা একে অইন্যরে বুঝাবুঝি করলা অনে, দেখাদেখি করলা অনে, অউ বস্তুটা জায়েজ কি নাজায়েজ আপনারা জানতা চাইরা?" এগু বিলকুল নাজায়েজ, চাইরো মজহবে হারাম, গুনাহে কবিরা, কুনু হালতে এগুরে জায়েজ কওয়া যাইতো নায়। কারণ বিয়ার দিন বিয়া ভঙ্গ অইযায়, বিয়ার আগ মুহূর্তত বিয়া ভঙ্গ অইযায়। 4 আনার 2 টেকার সোনা রুপা লইয়া বিয়া নষ্ট অইযায়, 2 টেকার কাপড় লইয়া বিয়া নষ্ট অইযায়। এরলাগি বিয়া ঠিক অইছে, 6 মাস বাদে বিয়া অইবো, সব ঠিক আছে, কিন্তু ফুয়ায় আর ফুড়িয়ে যে ফোনে যোগাযোগ করতা, এগু বিলকুল ইসলামে ইজাজত দিতো নায়। এখানে ইলা ফুয়াইন্তে ফুড়িন্তে 2 মাস 3 মাস বিয়ার আগ পর্যন্ত যোগাযোগ করইন, কুনু কারণবশত বিয়া নষ্ট অইযায়, অওয়ার বাদে অউ ফুয়ায় ফুড়ির ফটো ওটা ভাইরাল করে, মান ইজ্জতরে নষ্ট করে, ইসলামর সম্মান পর্যন্ত নষ্ট করা অয়। এরলাগি এগু শরীয়তে কুনু সময় জায়েজ দিতো নায়। যে সময় আপনে কবুল পড়াইবা, তাইও কবুল করবো, আপনেও গ্রহণ করবা, এর বাদ থাকি আপনার হালাল অইযিবো, আপনার যেটা মনে চায় ওটা করতে পারবা। আশা করি আপনারা উত্তরটা বুঝতে পারছেন। وآخر دعوانا أن الحمد لله رب العالمين.